No, no, ya, ya te no, a pecho, mojongale. Te pechale. No, no, hoje, te mochese, ya. Es my player, ne moa, te ya, o a nesa, o ancho chop, nada. Taka, hoje, tate, chasher, te pe, la o ancho chop. Yo te, ancho, tao, puro pe, luchon, no. De pataco, hay, ¿verdad? Oye, muy caña feeling, te te ya porque a pepe en gente ya la. La papeche está todo se que van que ya. Te ya le de mona. Cotele a tacan pa kenzi. Tashi a chi a keta ya a chi pa van que ya. A keta ya pa van que ya si. Te te ya que ya lo porque no na ya chi a top ne pe ya wa to no na pe cha. La chua van chu chau vi la chi mo lu mei mo ta van chu. No pe lan chua van chu ma chu ye su ya pe tu chu la. Te chua ya ni mo ta pe pe ya chua ni chau. Ha van chu lu te chai ma. Van chu sa ka pe ya chua ni chau. Ha van chu lu to che ma pe ya chua ni chau. Da ko ha te ta pe chan pe tu ta pe trong va se ma pe te wa van chu chau. Enter his gate with thanksgiving in my heart. Then you talk about John Vase, you take pee of one chicho. Then you talk about the jay, then you take pee of one chicho. But the gay one name, you have to yell the gay or pay or one chicho. How pay the name? Dam Lily. So you have to choose she, the pay the pay to one chicho. When you have long chung. I mun a bayak long chong I ngai nang ka I mun sang ka pe chao on the mangama lu kun na kia to pe ha de mo cha ti nei wo chi o wan chi chao li ya la chi mo ku kha glory to wan chi chi mo kha mai mo to wan chi a tha pe pe mo pe lu pa chi lu mai mo to wan chi chi ya pe la wan chi chao e pe nyen nang a long chong I cái nè cái ý thế nè cái on hà đi nó, xây ở lại thứ ba văn chữ là lấy chân chữ, phử văn chữ là chỉ chỉ mua khó glory cho văn chữ, chỉ mua văn chữ luôn mênh mông là cho văn chữ, là chỉ chỉ văn chữ cho, lấy sa sa thế giao và chỉ mua cá hào vì là lúc xét chùa thế chọn thôn đi, lấy khang thì lấy nên chế thì chỉ lấy nên chùa cái gì. Tak hati ini pekak mana, mana dia yang yang uji orang uji cakap dia yang uji semua kongrui untuk orang uji. Tak kata yang wajib tu neng tu cakap, yang hai tu tu neng kata dia yang kau, yang jono, yang kau bodoh kau, hanya tahu uji orang cakap, nanti yang yang dia yang orang tahu yang, mai jauh pemuah. Tỏ chế chè thì mấy tư vậy nè tôi muốn nghe chán đu thì thôi nè muốn nghe chán đu thì bây giờ giải nghe đấy giải thì bây giờ thì tôi cái cho thì tôi vẫn chịu cho hay là bây giờ tôi nè cho thì họ vẫn chịu cho thì tu con nè thì cố giờ tôi mua là ô văn chữ cho đã chị, nè từ mua chị văn chữ mua, ấy giờ chả phải à ô văn chữ cho đã chị, có mấy từ cái tiêu chỉ cho văn chữ, thảo văn với phần mà nó, nè từ bao nhiêu? À thế à sư phụ tổ à thế chứ cả sư phụ ở văn chú cháu cái mà nên nó mỏ
And then ta pe na ma ta ne hai ta ne ne pa ne de te jo ma ne ko wa na ji wo ko cha ko ya te mo khu la ja ji wo ko cha wa ji cha ma ne pa ta ma ja ne jo ne na ro de ku na ta to ya wo ja ne o wa ji cha ji yo ya to khu ta na ja ji cha ma wa ji cha Đó khó, chỉ xa mơ lúc, glory cho văn chứ, chỉ xa mơ lúc mình mỏ cho văn chứ. Nếu xa tế nhận, nếu ua tao, nếu khứ tao, nếu chỉ mơ lúc mình mỏ cho văn chứ. Họ anh kết mà này, thì chạy ra, tiêu chí là cho họ chính chinh, mấy cho họ chọn chinh văn chứ á. Thì chạy ra là bao văn chứ, là chỉ mơ khóng glory cho nè. Là lập bảo văn chế là lại chỉ mong phong rồi cho văn chế, sao bảo văn chế thiên chân văn chế mà sĩ tử á, lớn đa thiên à tuần chân văn chế mà là sĩ tử, tu bảo văn chế thiên tu văn là lô văn chế nên chân văn chế là lô văn chế nên sĩ tử. Bên mấy lúc tìm cho mỗi ý xong, bên mấy lúc tìm cho annual conference. Hát thì nó, knowing God and make God known. Thế là, bảo văn chữ thế, một khe văn chữ còn được thu bảo văn chữ. Lúc xong đó mà cũng nhớ xe, có thể, bên bảo văn chữ hoa, Tại vì bây giờ ổn định hài nè, bây giờ mô khó glory cho nè, bây bảo văn chữ, tại vì bây giờ mô lòng nè lô nè. Tại sao, thật chất sự có idea mà, yếu bảo văn chữ tìm lòng lô, tại vì mà, như chỉ hài khám tự, lòng lô nè, thì nè khó, bảo văn chữ sẽ nè, thế ổ gò, lì thức bảo văn chữ, nè chè lò lô bảo văn chữ mà, môn chữ mình giọt gò. Đã dự nhau là bảo văn chữ đi à, thế thì đang chuyển nhận bảo văn chữ cha lại khó à, bị bảo theo, đó là đang chuyển nhận chữ lại văn chữ hay, để tài trả văn chữ, để cho tin này của chữ văn chữ cho, để cho này văn này xa tiền, nếu giống trâu lại, so giờ giờ này uo, giờ này li, giờ này yên chữ văn chữ cho, cứ chữ bảo theo luôn à, Thanksgiving hả? Cho nên ta tao lại chạy ra. Cho cố mà tên sĩ về yếu chủ yếu sĩ hợp bế tùa văn chủ chồng. Tại sĩ nà bế cho tí nâng á. Thì tên sĩ về yếu my time, my family time. Cho cố cố nà văn chủ nà. Cho ta cố nà sĩ phương nà. Nó mà yếu cố thức của chế năng lưu sĩ hợp là Thế ta sẽ nói cho cùng lòng về Bế chân Lúc rồi Đã văn chứ đã khám một chỗ Bế tục khen thần Church Ý văn chứ cho ở church á Lấy chế lê chứ ô văn chứ cho lúc tên Thanksgiving lê á Chế sẽ đề lo ô ká ká nọ Chế sẽ đề lo ô kế rộng xế Chế sẽ đề lo là dễ chế tôi khi được sáng sáng tôi bây nông nào sẽ tôi chỉ tạo lần tôi chọn câu sẽ tôi cho chỉ lại câu này thế nào tôi có dùng mù nó bị chọn là dùng mù hoa thiệp bó ra là hát thiệp bó ra sẽ lên dùng vàng sẽ là dùng mù ở chế lệ chỉ thế thì ở đó bé khó cái bé văn chữ mà nó trở lại chữ mà cái học này với cô giáo đã đem nhà chết đi là cô giáo chỉ cho yên giọng mà ta sẽ được sẽ hơi chỉ giọng thôi được sẽ hơi thiệt chỉ nhỏ cái đó thiệt chỉ mạnh nè thế à thế à phải chơi chỉ bao giờ văn chữ chơi cái chơi chọc đầu đó thì sẽ hơi thế này à sẽ hơi hài chỉ mạnh sẽ được thế này chỉ tao convince 到时代，那点，所以
定时给为难马背要求多背和万绝不绝口如定时给为难背要求我搞背和我是海潮人要求不得啊说半周要求劳动力活得起那么下一口给口万绝嘛要求我来了啊พราะแต่ดาวิขอบ้านจื้อมาเนี่ยเทียนเนี่ยขอบ้านจื้อกูฉันจะกูจะต้องเทียนกูหรอกเดี๋ยวเดี๋ยวเดี๋ยวต่อจะจิตจ้วนเนี่ยเชื่อว่าอยู่นิ่งจะอยู่ต้องเทียนอยู่ขอบ้านจื้ออย่าอย่าไปไปจังฟ้าแต่อย่าไปป้อบ้านจื้อเราไม่เชื่ออยู่จิตมั่วลุไม่เหมาะกับบ้านจื้อถ้ากินเอากูกูเช่ากูจะเมสเซจก็ไปจะจัดเสร็จแต่เนี่ยจ้าตัวแปลว่าจะได้ต่อของกูก็ชอบอ่ะเราจะไม่เสร็จถ้ากินเอากูให้จะว่าชิดเทมไรแต่ละตัวชิดเอาแปลว่าจะมาหน่อยชิมาเดี๋ยวตัวขี้สั่งแต่เดี๋ยวมันเดี๋ยวตัวจองก็เลยนะหายใจแล้วเดี๋ยวตัวจองก็หายใจแล้วเดี๋ยวตัวขี้จะสั่งซิสเต็มเราไปจะกูแทบจะไปจะจัดเสร็จแต่พ่อแม่มาตัวกูก็ชอบเลยต่อไปติดกูแบบแค่ชี้ยอดแล้วเราจะไปเป็นยุ่งกันจะเอาเต้าซัดใส่แกว่ามันจะชอบเลยนะไอ้เป็ดเสด็จเนี่ยมันอ้วนยิ่งโจ้นะยศแต่ชิมอกองก็จะวังเชื่อนะแต่thank you for now but to encourage กูสำหรับติดกูแต่สิบสัตว์ตัวเชื่อแต่เนี่ยคือตัวมันนะแต่ชิมา sorry เป็ดชิมอกว่าชิคไหนแต่กูยิ้มบ้างกูจะรู้ก็แค่จองนะแต่เชื่อมันชีบ้าแต่ช่วยจ่ายมันชีก็ชีสาแคสไปตัวตัวเดียวตัวเจ้ากีตาร์นะกูต้องหายหนึ่งตัวเจ้ากีตาร์แล้วเชื่อเนี่ยหาชีหายกูได้เจ๋อย่าตัวยันหายกูนะแต่ผมบ้ากูตัวเองแต่เชื่อมันจะเจ้าจ้ะ it's okay อ้าวขัดที่อ้อยอ่ะขัดที่อ้อมาแล้วเราจีอวันจีจาวิเราจีอวันลุ่นเองกับมอหอเพียนเราจีอวันเองจีมอหอเพียนนะเราจีมอลุ่นหอเพียนตัวลุ่นเองนะเจและอวันลุ่นเองจีมอข้าเฮาเลยจะถอดก็ว่าก็ลุ่นเองจีมอข้าเฮาจะลุ่นเองกับจีมอหอเพียนจะเป็นอย่างไรลองช่องอีนไก่นั่งกับอีนนั่งกับอ้อนไก่ตอนเดิมมาเดียร์แล้วสาชาวเตจ้าว่าจีมอข้าเฮาเราชีลุ่นล้วนกิจาFutile, yeah. When we try dictionary, when we try the Greek, nah, my futile, nah, yeah, the more than the fertility. The fertility, yeah, the, 寂寞, 寂寞好漂亮啊, 那是 fruitful.ยอก็จิมอเมนยอเจก็ขาก็จิมอคาฟิทิลิตี้นะแต่ก็รู้ในจังกลยจิมอฟิวเจอร์จิมอหอเพียจิมออย่างไรจีเลยแต่จอดที่ในว่าวันรู้ในพอมอแต่ใช้จิมอวันรู้ในจิมอข้างห้องเจนมอคาเวชใช้จิมองกันนะยอก็วันรู้ในว่ามอหอเพียมาไปกับปล้องจนลุงจอรุ่นในมหาเพียลุงอ่ะเพียที่อี้อย่าไปว่าอะไรเจ๊ไม่ใช่นะไปหาบังเจ้าอย่างก็ว่ารุ่นในมหาเพียเจ๊ถ้าเธออยากก็อยากจะมาขับไปหาบังเจ้าเขาแกขวบบังเจ้าในจอนได้เลยนู้นเธอก็จีขวบบังเจ้าจีว่าเชื่อเนี่ยแต่ก็รุ่นในก็ไม่ว่าจะจีมาการห้องมันเราอยากอวยยิ่งจีมาก็เท่าเดียวเสร็จเลยน้องน้ากูว่าข้าไม่เอาเสียจุดตัวจีอ้อเจจีอ้อย้อเจอ่ะนะกันอยู่ตัวเองยิ่งว่ายิ่งว่าข้าเท่าเดียวแต่ชิมะนอนตาเจตาเลยอ่ะจีนยันเดียวอ่ะนายปลอสเจฮะขอรอแรงกว่าจะตายเนี่ยตาเจตาตาก
我到那再讲，找了才多难，他讲说啥不困难，起码还好安全。你现在起码还好安全了呀？家里他妈购物起码还好安全了呢？那么的吃饱，那那不么还好的？那么农业那么呢？而且那小朋友农业呀，你啊，忙 fest 那可能 festival， 不么还好安全的？那本意就来一个单位哦，给叫那一单买的那个，就来的给那个，不然来就好像他做着白呀，找你那不，不得弄这边到手面干。哎，起码还好，起码咱到亚北，我起码还好呢，亚有么还好吃不了呀？我完全照白完全呀。Amen。亚没亚亚呀，么还好。แต่เราจีแปลว่าเชื้อเราขอเราจีมอรู้ในหัวมอหอเพียแล้วจะห่อเหลือจีมอข้าเฮาหลบมองจีมอข้าได้จีมอเฮาได้จีมอขอปีจีมอขอเสาได้ละว่าแต่แล้วแต่จีเอาวันจีจ่อจีเป้าวันจีจ่อยังก็พอแต่กูรู้ในปีแต่วันชีเทศสามแต่วันชีแต่กูยังมันได้เนี่ยใช่ยังกูมั่วยังหนึ่งมั่วรู้กูมาไปยังอวันชีชอบใช่ไหมใช่คติเปล่าคติเป๊ะแล้วเจอวันชีชอบวิแล้วรู้เชื่อตัวนะนะอย่าเป็นอย่างที่ว่าแต่แล้วสาธารณญาติมาข้าหาวิแล้วรู้เชื่อตัวเขาระวังเขียนมาโอเคสอบแก่คุณที่ชื่อไลฟ์เราเนี่ยพ่อแต่รู้เชื่อจัวจะอยู่ที่พ่อจ่อจะนั่งจัวที่พ่อจ่อจะนั่งเจที่พ่อจ่อซะจะนั่งจัวก็มัวคงจ่อมาในแจงก็จะนั่งจะจู่ลูกจิมันต้องมีจีไม่ใช่กูมันยอดรำดาบไปซะเลยกูถึงตัดตะเกียบแล้วกูส่งออเดอร์กูมาวันที่หนึ่งสิบยอดไปซะเลยมั้งสิ่งนั้นแต่จิมันตัวกลางการส่งมันตัวกูเลยกินนู้กูยอดตาบกูให้หนึ่งสิบได้แต่กูยอดเจ๊แต่ก็มันเกี่ยวแล้วกูเจ๊ตัวเนี่ยเจ๊ตัวเรากูเดี๋ยวสิ่งก็จะตุเชื่อเปล่าอาชิมันทั้งหาของตัวเราก็มากุญแจเดชิมันทั้งหาของตัวเราก็แต่สุดเนี่ยเจนันนังกายขยี้เราคุณแต่เนี่ยแต่ก็จะตุเชื่อขอว่าเป็นชิมาของตัวเราก็มาเยอะเลยเนาะตุสิฟื้นอันเด็กก็หล่อนะนะเอ็นต่อนะหนึ่งตัวก็แค่จะไม่ชอบจะเนี่ยจะเพี้ยจอจ้องต้องยองยิงจีจีจ้องจ้องต้องเพียงจีจีเพียนั่นจริงๆสิให้คนขอว่าแอปพลิเคชันอะไรเดี๋ยวนี้นั่นจะนั่งยองมาม้วนจิตเราสิฟื้นเลยม้วนอย่างยองเฮ้ยจะนั่งเพย์มาม้วนจิตเราสิฟื้นมาม้วนอย่างเนี้ยตัวลื่นละตัวอย่างเนี้ยตัวจีนอ่อนละตัวอย่างเนี้ยจีอยู่ละมันก็ต้องสิฟื้นสิมาตัวจังหวะสิฟื้นตัวจีจงอย่างม้วนอย่างเนี้ยตัวลื่นละตัวจีจงนอนนั่นพอเจ็บสิมาแต่จะจีจวดชีนงแต่ประโยชน์ก็มาประโยชน์ก็มาแต่เราโอ้กูต้องการใครชอบเราซื้อเถอะจะไรโอ้กูงานของง่ายเลยเถอะจ่าเดี๋ยวกูมองเราพอลืมแน่แต่โอ้ชีเหตุชีเหตุเจ้ถ้ากูมองได้เลยย้อนเจ้ชีมันยิ่งตึงขาดกับเสื้อเลยถ้าแต่เธอเสื้อเจ้าจะชอบเหรองานตัวอยู่ชีนอแล้วจะว่าชอบเดี๋ยวใช่เถอะจอนเด็กก็เริ่มมาเล่าชัวร์ยังจู่มือใจอ่ะมือใจมาโอ้โหจอจะนั่งมาจอปุ่นเนี่ยน่าชอบเลยใช่แล้วก็ต้องมันแล้วก็ต้องมันตัดมาเตะเราเจอก็มันน้อยนะกาชิกาลอยอยู่ยังแต่โอ้กาเกินน้อยอยู่ยังเจอแต่โอ้แต่ก็จะมองชิกาเนี่ยจะอยู่ยังเลยยังจำมาเลยยังคิดสัจจะก็มโนยะปลนัยะปลเกอเทียปลถ้าปลเทียปลเกอใช่ไหมไม่ใช่เลยอาจารย์กุมารน้ำหวานเลย
他他说不能给压人家压着呢好几人这一条路那么紧人家压快嘛就这一条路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 就一般呢，人也弄得，哎呀，不开的不得，哦，搞广告，哈哈哈哈哈哈。都搞，都搞的，我常常来说，要去照顾那呀，啊对，要搞起我照的人，弄来去照的啊，搞起我照啊，嘛。对，将来你接嘛，那我得啦。每天也没人猜，我意思咯，那端的白耶，白围着伢娃，等巧那样，这呢，那伢俺就接白叫来翻来，端那白那毛这呢，那都跑白叫白叫了就，呜 ，jellyfish， 哈哈哈哈哈，那那对吧 ，yucky jellyfish， 那翻，真的这那些人家白那毛这呀。的话，别别去撒娇，你多的话，得你去洗，别就说毛，别别撒了呢。对，那别去撒娇，你多些的。嘛，有我教要叫人接呢，我教要叫人接，叫人接，把我往去教。的话，老往去教，往去要，忘记着了，叫做。只要照见了到转的个就打开了是，那那啥个那当时在里头，就叫我照。哎没。还得不？那就我照你，那路些照都唔低，啊？那别人当个那个，伊那么那的，那我为那路些照天照都唔低，那那呀，照都唔低呢 ？Darkness。那路好少多，多的长土地，这个就把我照呢。也得那个把叫撇下，长土地长大后的物种呢，开上那个去把开上那个把它撇下呢。你弄那弄点地那呢，长土就是撇就是，这就没人丢啥我照着能丢的了，给我照，这里就没搞好的了，这块被人家都在给撇。就是，那都要背起包，我们去找的，好比那些也莫个给找到啊。这一套老几副，我就得叫我去找老，那老几要去洗到老，哎呀，那路内要上来家，那要上来家，嘛，那开了那都不要，两床衣，两个那个阿门啊，那要卡腾啊。那要卡通，还得了要能接。他那句我忘记叫的，那不好给卡通取多呢，还得了要能接。那种应该那个阿的老卡的了要能接，这是来多个嘞。但阿的阿，那么背的呀，我忘记取。他那句我忘记叫了，这个还默默的呀，叫了我叫。别个么么啊！等你往出去，叫了等下，让从应该那个白天都去鸟了，白往出多摸些鸟么一次。但是了，他们白等了，等啊，用力拧，用力弄，用力夹，那是用力拿。等了要等往出去是吗？但是了，他们好呀，你看我往出去了，等那找着手啊，找着手，再找着手。แต่พอที่เป๊ะแล้วมาอ้วกแผ่อ้วกแก่ตัวเล็กๆรู้เช่นเนี่ยเขาก็ชิบเป๊ะเขาวันจื้อก็ชิบวันจื้อเจ้าจุดมอกของกรอยตัววันจื้อแต่ก็ยังแจกได้อยู่อยู่แต่วันจื้อมันจะพอก็จะปีอวยก็รู้เช่นเนี่ยแต่แค่นั้นก็เปล่าแต่ที่จะวิ่งเท้าวันจื้อเที่ยเจียนหนึ่งมาอ้วกแผ่อ้วกแก่ตัวเล็กๆรู้เช่นเนี่ยแล้วอ้วกแก่ก็อ้วกแก่เจ้าชิบพอจำมันเลยแต่ยังรู้เช่นเนี่ยจะแล้วมาว่าเรื่องเช่นเนี่ยแต่ก็จะเปล่าหลายแต่วันจืด
จะลุยได้และจริงจริงมันจะจะลุยว่าแต่ละจีเป้วันจืดเอ็มและเนี่ยมันจะจะลุยจีมองก็หาจีต่อหลายจะจีจริงจริงอันจีต่อหลายละหลังแค่นั้นก็จีอะไรเนาะทุกคนเริ่มมองมันจะจะลุยจริงหลังวันได้ที่จริงเนาะแล้วเป้หาวันจืดตัวจีพอใจอยากเดชิลแล้วหามเป้เทียตังเป้วันจืดจีซึ่งจีเนี่ยแสดงอยู่จู่ขอวันจืดมึงอีทีเลยอาเมน แต่ละเรียแต่ว่าจุดตัวดาร์เนาะจุดตัวจีจงแต่โอเลนอแต่ละมุขค่ะจีจงแต่จะละมองหาแต่ว่าจุดเนี่ยจุดโอเลโอเลนอตัวละแต่เจลิจีคอนในจีเป้หันหนึ่งแต่คดีจีว่าจุดจีโยละนะแต่นั้นมุขค่ะว่าจุดจีโยนะอย่าเป็นอย่างนั้นแค่นั้นก็ทศนั้นก็ชามันนะแต่ ตัวอย่างวีดีวีหนึ่งว่าเพจเนาะว่าจุดเที่ยวเราโมเกงก็เกงเจ้าจุดเป้าจำมาเลยแต่ยังเต้นก็เนี่ยเราอีหลังแต่อีหลังเต้นจีนึงเราอีอย่างเราเล่นดาวจุดอีจุดก็เนี่ยเต้นจีนึงเที่ยวเนี่ยจีซึ่งแต่สีเต้นจีนึงเราจอฮันดาเจเราอีหลังแต่อีหลังเที่ยวจุดเป้าจำมาเลยอย่าเล่นดาวว่าจุดเที่ยวเจ้าจีตัวไหน ว่าจะว่าเราจอดเจว่าจะจีว่าเราละเขาก็จีพวนึงก็จีวันนึงจอดแต่ว่าจะก็จีมองไปตรงแต่ว่าจีจะมองข้าวตรงแต่ว่าจีจะว่าจีมั้งก็จอมันจอยอยากเพียอยากแก่เกินเขาก็จีเนาะเจ้าจีแล้วก็เป๊ะอีจื้อ จิตต่อปอนุ่งตู้ช่วงนั้นเป็นยังไงนั่นเลยนี่นู่นเลยเนาะไปปีปอยู่ๆเขาอุ้มมาไปถ่ายปอติดจ้องซื้อแต่ชีวิตเราเนี่ยเราไปขัดจ้องเนี่ยเขาไปเพ่งเจงจะเลยมั่วใจเนี่ยว่าจีนั่งเนี่ยจีนั่งปอนี่เนี่ยปอนี่ยอดเขาไปเพ่งเจงนะมั่วใจเลยเขาเนี่ยเนี่ยเนี่ยปอเนี่ยปอตู้เชื่อได้ ว้าวเจ้าเขาไปยังเส้นใช้จ่ายเลยนู้นอย่าอยู่ตัวเนี่ยยาอย่างนั้นสิเนี่ยแต่เชื่อเนี่ยตู้หัวมึงยกอะไรยาเหรอมาไปยังต่อที่จะกล่าวมาแต่ยาลิจ่าอย่า prevent จะนาลิจ่าที่ขอไปยังจะ protect ขนาดเราเชื่อโอกาสสมองขนาดเจ จะจะเป๋อกับวันจะรูเป๋อวันจะเที่ยวจะจ่อเป๋อมองจันทร์ได้ซึ่งถ้าวันจะจ่อเป๋อเลยเจ๋อเป๋อจะเป๋อไปจุดแข็งเลยนะถ้าวันจะจ่อเล่นตื้อแล้วจะมีจุดเป๋อแต่เนี่ยเล่นตื้อเลยล่ะจะเนี่ยจีนึงแบบนี้จะได้ซาแต่เนี่ยป้อนเนี่ยที่เนี่ยป้อนเนี่ยเรามีจะได้ซาแต่เนี่ยจีนึงจะเนี่ยจะเล่นโมว่านั่งจ่อเนี่ยจีนึงเนี่ยป้อนเนี่ยจะเล่นโมนั่งจ่อเนี่ยป้อนเนี่ยจะเป๋อจำมองเลยล่ะ คันเดียวเขาว่าวันจีมันเนี่ยแค่รับแต่คันจีฝึกวันจีจีอ่อนเนี่ยวันจีจีอ่อนวันจีเจ้าตอนนี้ถูกแข่งแต่วันจีว่าเจ้าเขาก็จีกูจ้องเลยเนาะแต่กูเจ้าเชื่อแล้วเขาก็จีกูแต่ไปคัมเพลนเดี๋ยวจะวันจีคนจะพ้นเนี่ยเราล้วนจะเขาจีกูมองพ้นเนี่ยเขาจีกูจีนั่งเทสต์ต้องคนจะมาเลยแต่ถ้ามาเป็นมันตัดตาลามา จะจีนั่งมาจีนี่คัมเพลนเดียวอยู่กูสัตย์จะพูดเนี่ยจีจีนี่คัมเพลนเนี่ยจีจีนี่ยืดเลยแต่ว่าจีนี่มาตั้งแต่รุ่นตั้งแต่เราเนี่ยมาจีนี่เขาล้วนเลยคนยังน้อยแล้วล้วนคนยังน้อยแล้วตั้งแต่มองเอาไปสร้างได้จีนี่ยังคนใหญ่เลยพอเอาไปเนี่ยอายนะเส้นนะเอาไปเนี่ยกงเนี่ยกงปุ่นเนี่ยเรื่องมา all over the place ก็เลยพอจะเป็นเนี่ยสีเนี่ยสีเนี่ยจะสีเนี่ยสีเนี่ยจะมองเป็นวัวเกี้ยนรถจีหอมเส้นเดียวเนี่ยก็เสียจีรากาเลยก็หอมอยู่เส้นเนี่ยแต่เสมอจะเป็นเนี่ยเราจะเจาะเชื้อตลอดเดียวแต่วันจุดจีแล้ววันจุดเดียวจะมองเตาหยาดนั่นแหละเราจะทำมันสีนั่งเดียวเป้าเตาจังฟ้าก็จะจ่าจียอยู่จอวันจุดจีแต่สีจะอย่าวันจุดจอยอยู่จี ไม่ตัวช่วยจ้วนเนี่ยแค่ตัดกู
ทองยอดเนี่ยกูแสดงว่าใจอยู่ลูกหมอนาจะจิบเป้าว่ามันจะเจ้าเลยจิบเป้าเจ้ามันจะเลยเจ้าจะอยู่สักกี่เดือนเจ้าเนี่ยแต่สิ่งกูจะสาบกูเดินน้อที่ยังมีเจ้ากี่เดือนเจ้ามันจะไม่ได้เจ้าเจ้ามันจะไม่ได้เจ้าเจ้าวิ่งเร็วมันต้องอยากเห็นแล้วตอนนี้มันจะเที่ยงแล้วมัวตอนนี้เที่ยงแล้วมัวมันยามันจะเที่ยงจีโอก็แล้วมันจะเที่ยงก็มัวไปเจอมันจะรู้มามันจะยิ่งเจ้าสีมันจะยิ่งไหลว่าเรากูยิ่งหายนะมันก็มัวไหมมันจะยิ่งถ่ายก็แล้วมันจะยิ่งเจ้าสีแล้วก็แล้วก็ก็ป้อแต่โอ้โหมัวจะตอกไปจุดแต่ก็เราเล่นสีแต่สีนู้นเธอก็มัวแล้วลอจิกว่าเรากูไม่ตัวกูตีมัวจีตุปเนี่ยจีโยจีตุปเนี่ยโอเคเด้อหนึ่งหมดหนึ่งตัวเนี่ยล้อมัวถ้าจะตอกตัวเนี่ยอ้อล้ออาเป็นอะไรเนี่ยอ้อแข็งเลยหนึ่งมัวถ้าย้อตอกตัวเนี่ยเป๊ะล้ออาเป็นอะไรเนี่ยเป๊ะแข็งเลยมันย้อตอกตัวเนี่ยเปล่าล้ออาเป็นอะไรเนี่ยเปล่าแข็งจะมันย้อตอกตัวเนี่ยจีล้อกูเทียนจะกูเลยอยู่อีตัวสุดที่ย้อล้อจะเนี่ยย้อมย้อฟ้อนเนี่ยย้อมหิ้วล้อเลยไอ้หนึ่งมัวหายลิจ่าแล้วเขาไก่ย้อนหนึ่งอ่ะวิชิตตอนเต้าได้ไหมอ่ะเดี๋ยวจะหนูเต้ายังเหยื่อล้อตะขอกูเลยมันย้อนตะขอวันชุดใส่กูตอนหนึ่งเลยมาวันชุดที่จีอยู่คนไหนนะแต่วันชุดมันจอดตัวลุงเดเต้หน่อยหนึ่งมัวเลยนั่งเดเต้วัวเต้หนึ่งวัวเต้ายังเหยื่อฮะยังเหยื่อจ้องเขาหนึ่งมัวจะเก็บเสาเลยนะตะขอหนึ่งนี่วันจุดมันเลยจอดเจนที่ว่าเต่าเนี่ยนะไปเจอวันจุดจีจอดเจนนะไปว่าจะไล่อ่ะในมือสีเส้นในปอดเต่าอ่ะฮะจะไล่ยังเหยียดอ่ะฮ่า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 เป็นอย่างนั้นนะครับหลังแค่นั่งเราหยิบสเปคเจ้าอ้อนให้เดียที่อยู่ในชีการหลังให้เดียมั่วมันจื้อมันจื้อเทียร์แล้วมัวเก็บเพ็กเก็บแก่จะเรียกว่าจะเรียกเราลุเชียเนี่ยอย่าเรียนเต่าแล้วย้อนมัวจะเรียกเราลุเชียเนี่ยแล้วมัวเตะว่าจีจีเนาะว่าแล้วว่าช่วยอยากเก็บเพ็กแล้วว่าลี่เชียเชียล้อคนจู่ว่าจีสิขี้สิตัวสิเจสิเต่าดังเสียเที่ยครับเที่ยสับเพะแล้วเต่าสายเชื่อตัวสายเต่าสายเที่ยอีหลังหายลูกเพะเจ้าอีหลังแล้วใช้จิตต่อวันจีถั่วดูกาทิ้งม้วนล้อแล้วเนี่ยนู้นตัวจีอยู่ว่าเพะเที่ยแล้วจิ้มลงเนี่ยจีลงแล้วจีป้อเขาเพะเขาจองแล้วจีอวดเลยแล้วต่อจอลุเจแล้วอีหลังจีลุอีหลังเทียแล้วอีหลังจีวัวจอดอีหลังแล้วยังป้อว่าจะจะเกิดใจว่าให้เดียจะเน่งอวดเพะลินดาจริงจีเนาะเจ้าเกิดตัวจีแล้วว่าได้เกิดเพะดาวซื้อแล้วจะป้อจองเขาว่าลุตัวอวดเพะดาวเทียเราจะ approve ถือว่าอย่างนั้นเชียร์แล้วว่าแล้วจะอ๋อกูจะสอนเนี่ยสักวันนะนี่จะกูว่านี่ว่าดอกกูเดียเราจะ approve ได้ก็ว่าจงเกอร์วันนี้ก็มายอดที่ยอดสิ่งหนึ่งเยอะแต่เนื้อว่าเพ่ได้เช่นเนื้อมือยาวตื่นจันในว่าเดียแต่ในป่าในป่าเลยน้องเดียท้อก็จีวันจีเจ้าเอ็งจีมอกของรอยตะวันจีมาจงก็เลี้ยลูตัวนี้มันใช้ออกก็มัวปวยปวขอปวขอปวขอไอ้ต่อเกิดเจริญหลอกป้องเปรูเจนะครับไอ้เจริญโอชิชิไลเลยนะแต่จะเกี่ยววันชีเจ้าเนี่ยยังฟาจันเจ้าหันต่อไปอ่ะ every day จะสดน้องต่อไปเช้ารอจันจงวันชีเจ้าต่อไปปืนวันจันจงวันชีเจ้าต่อไปเต่าเก๋จันจงวันชีเจ้าต่อไปน้องหมอวันชีเจ้าต่อไปเราเหล่าวันชีเจ้าต่อไปตัวแปรวันจีวันจีเจ้า every day เขาไปรู้เนี่ยจะสวดนู้นจะจองวันจีเจ้า
Ya pay to the bay, or want to show, ya zone to the bay, or want to show. Amen. Amen. And that's a sack of bay or in the dock up. Pay, she a pay to that. That's she pay ya, she used to do that. May ya pay to chula. May ya balance it to not so to gain change. May ya moya zone the bay to pay so on the job. And no, ya Thanksgiving. Yeah, Lucia, Bella, I want to jump on up, but then it's here, so when you go, I want to jump, because I tell Lucia, no, so be, I want to jump, who I want to jump, call, I want to put a big pinching, beat out, go, pay the shamasu, the shipper, go, move, chat on the pinching, or chat on pinching, have a more pinching, a tosa, pinching, a high day, the matta, the pinching, little bit, a press. เป็นเจนนะเป็นเพรสเป็นนั่นจะจะไรไปเป็นเจนอาเป้าเป็นเจนนะตรงลาเต้เป็นเจนนะตรงกินยาลาเต้บางทีต่อฟังก็มองไปมองดาวตัวสีฟื้นตัวเชื่อต่อไปต้องการต่อไปด้วยชาแล้วก็ต้องต่อเนื้อชาเสียกูปล่อยจะสีฟื้นมาเป็นจอดตรงไหนมาเป็นอัน กูวันจะจ่อแต่ไปอีเป็นเจงมวยตัวซื้อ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 แต่ชิเป้โม่ก็แต่ตัวซื้อไปชิป้าวันจะติดที่นู่นในมวยตัวเจงตัวไปเสียรอตัวอย่าเส้นจอมเบลล์ตัวดันเราตัวไปตัวนั่นได้ท่านแต่โอ้ซื้อกูใช้เนี่ยเสมาเนี่ยจอมก็เลยอยากให้ลูกให้ลูกของหอบเลยล่ะใช้เนี่ยตัดน้ำ ในรูปของหอว่าก็จะไปชิดแต่ว่ามันจะไปตัดแต่เสียไปยังจุดสีร้อนสีก็ยังสาดมันออกมาไปที่จุดเราที่มองไปข้าวเลยตาก็ไปยังจุดตัวตัววันจุดจบแต่เสียมันก็ไปจังเจงมาจะเป้าวันจุดจบแต่ที่เสียฟื้นจุดจะจับเพียงแต่จุดตัวจังจะชิดแต่เรื่องนั้นเราไปตัวไปจะเล่นหัวน้องเราไป พอวันจุดจอดตัวเตี้ยวันจุดตัวเราไปดูนั่นพอก็ไปอยู่รอบๆพอวันจุดเลยอย่าตันเดียพอวันจุดจะไปจังจีดิฉันก็ไปหัวหน้าก็เจ้าวันจุดฉันตู้เจ้าวันจุดเจนจีนี่ใจเราแล้วได้เชิญเราตอนนั้นต้องหาเลยปีหลังจะปกกงจะกงไปเจ้าปกกงจะกงก็ต้องอู้จะนี่อเมริกาตัวเตี้ยจะน่ารักชาติ เจ้าลูกชายตั้งยืนนู้นตรงนี้เจ้าน้าเราวันจุดจบเจ้าวันจุดเจ้าฟังก็มองตรงนี้เจ้าน้าแต่เช่นเดียวกันที่เป็นเจริญมรคน้าชีววันจุดจบเป็นเจริญมรคน้าจะมองเกี่ยวกับเรื่องเชิดเป๋ละยังเด็กเต้มองหนุนน้าจะมองน้าเป็นเจ้าจะมองเกี่ยวกับเชิดอะไรตัวเข่งจะเป็นจังเจงจะได้จับอารมณ์ต่อตาเลยเนี่ยเป็นเจริญจิตจะพัฒนาเชิดน้าวันจุดจบเป็นจะเป็นจังจง ถ้าวันจุดจะไปจนเจงกับป้าวันจุดจ่อยก็เกี่ยวกับวันจุดจ่อยนะอย่าให้คอยจนเจงเนี่ยถ้าเขาไปรู้เนี่ยไปเที่ยวเลยต้องไปเที่ยวเลยก็รอต่อแต่ว่าจอดเราได้อย่างว่าไปตัวใจละช่วงน้องวันจุดพูดเราไปหมดซ้อยอย่างเรนเนี่ยเสื้อผ้าเออหมดที่หมดชัวจะเที่ยวจะหมดชาเขาหรือหมดเนี่ยคือลุงการ่าที่จะต่อเชิดจอดเชิดเขาเลย ของเราตรงนั้นนะแต่ตัวเตชนาเอ็มกูไม่จัดเจียเทโลลาจ่าใช่ไหมเทอีเจติชอใช่ไหมในตัวชอบชิมวิกิเนี่ยแล้วไอ้จัดเจียตัวจะไปเลยแต่เตชนาใกล้ตอมเยอะจะกัดเจียบางทีตัวเตชนาจวงใกล้นั่นเจ็บของใกล้จัดเจียบน้องตัวแล้วเตชนาเราจ่าไม่กล้าใช่ไหมชิร้องจวงใกล้เตชจุดโซลาจ่าที่ตัวจีบของใกล้โอลาจ่าตัวเตส แล้วบางเชิงกูเล่าแต่เสียไปยิงใครยังเล่นรู้ลอยจ่าตัวตะพานแล้วแต่เต้นชนะมองใกล้เต่าเนี่ยแต่ว่าวันชุดจอดเขาเนาะมวยจะน้องไว้แต่ซึ่งก็ขนาดเป็นยังใจกินเนี่ยเป็นตอนนี้น้องเป็นจอดใกล้แต่ยังยังติดน้องเจ็บเนี่ยที่ฉีดนอเนี่ยนั่นฉีดน้องเป็นนอเนี่ยก็ขอใกล้เต่าตรงนั้นไม่จอดมันซ้ำเราเตะแล้วแต่เราฉีดสารน้องใกล้แล้วสารน้องเจ้า
นามาตุกเข้าจากนัตติมรอเตะเนี่ยมันจะยังให้ใช้ชีวิตเอาเปย์เอาโลเล่มันจะทำบุญมันจะสานเอาโยชิสานง่ายถ้าสิ่งที่เช่นนั้นวันจีนยังฟอกก้มมองไปมั่วไกลนานเต่าเนี่ยเป็ดจอมตัวต่อมาเรื่องน้องแต่เนี่ยจะปล่อยน้องแก่มาเรื่องชิมันเตะเลยชิมันเตะน้องแก่มาเรื่องมุ่งชู้พอชิมันเตะสังกาเลยจะใช้กูใช้น้อยกูตัวอาตุนี้เป็ดตัวต่อไอ้ตัวมาเรื่องของอาตุจอดอันนี้กูแต่เนี่ยจะน้องแก่มาเรื่องจะน้องแก่รู้ชิมันมุ่งที่งานใช่จะชอบไปปอดจะย้อนสถานนั้นน้องผมฉันน่ะย้อนหัวลุกน้าค้าฟรีตัวเย็นเราจะโอ้กูจะให้มาลุยสอยชาชิมันเต็งกันมาทอดผัดเชลเลยใช่ไหมเป็นตัวเย็นตอบผมก่อนใกล้ขนาดนี้จะนอนมึงกาแล้วได้ชิมันจะนอนเลยละเป็นผู้ฮะชิปเอาเยาวัยจับจองเจ้าต้องมาทอดผัดเชลเต็นอายก็มองแต่วันช่วยซื้อให้ช่วยปอดนอนหลายด้านนั่งเท้าอู้ซื้อไปเอาวันชุดชอตเอาเด็กเก่งนักเก่งเอานะสมมติเนี่ยเสียชีวิตพลัดเจ็บป้าตัวนั้นจะมีป้าวันชุดที่ได้เต้นอยู่พอวันชุดที่ได้เต้นอยู่มันป้ามันลุกเตะที่เนี่ยว่าชิมันน่าชิมว่าเขาไปเอาเต่าลุกหรือตัวเทียสมองกี่ปัจเจสมองสิ่งนี้นั่นเต่าตัวเตยเขาจะอยู่ที่จีน่าอยู่ในรถเช่อยู่ที่จีจ่ายยูเต้ข้าวยูเต้ชิชิเซ่เนี่ยจะเราวันชุดเต้นโอเคแล้วเราไปวันชุดจอเลยเนาะจะไปเชิญชูเราพอวันชุดเต้วันชุดตัวจะไปหลังเต้วันชุดจอโอเควันชุดยังก็ชิจะก็ตัวชิเยสุลาเป็นหนึ่งหลังเช่นชุดตัวก็จะไปจังหวัดตัวดักเขยไม่นุ่งเปย์มุดดันดูเท่าสิวิกาสักเกลูกเป้ก็เที่ยงหลอดทอดสีเป้ชีวิตสวยโอกาสชอบก็การเป้เราก็จะไม่หนัวเราก็ตื่นเป้ชีวิตเป้ลีก็สุดเป้ก็ไปเที่ยงมอสเย็นตรงเดียดเต้นนะขอบางชีก็แล้วก็ชอบตัวโซ่ยาวก็พูดตัวเป้ไปยังไฮตันก็สุดเป้ขอขอบเป้ตัวบางชีมอสของเราแล้วก็พารุ่มันเหมาะฟิชีมอสตัวบางชีก็เป็นถอนพวกมันจะก็เช่ามันจะเก็บรู้ก็รู้ไปแล้วถอนได้ชีวิตสุดไหมอามีนะเฮ้ยทางช่องห้องตัวนี้ตัวตัวเองมันจะเนี่ยสุดได้ไหมสิ่งที่จะโน้มที่จะได้นะ